নদী থেকে আইনা হাতে কাজ করে তারপর মাল বিক্রি করা হয়। শিলপাটা, হামানদিস্তা আছে পাথরের, যেমন 3000 টাকা, 4000 টাকা বিক্রি করা যায়। জাফলং আইবা আর ফাটা ফাতাইল নিতা নায়, এটা তো হইতে পারে না। অনেক সময় দেখা যায় যে খালি এই ফাটা ফাতাইল কিনার লাগি আমরার সিলেটর মাছ চাষি অকল জাফলং আইন, এবং বিদেশ থাকি যারা ফাটা ফাতাইল দরকার, যারার পছন্দ ফাটা ফাতাইল, তারা বিভিন্ন ধরনের মাধ্যমে দেখিয়া, ভিডিও বা অন্যান্য মাধ্যমে দেখিয়া তারা কইন যে জাফলং যাও, ইয়া আমার লাগি ফাটা ফাতাইল লইয়া। তো জাফলংর একটা ঐতিহ্য হইলো এই ফাটা ফাতাইল, আর ফাটা ফাতাইলর দোকানো আমরা আছি। এটা যদিও একটা ছোট দোকান, এরকম আরো অনেক দোকান এই জাফলংও আছে। আমরা আপনারারে একটু দেখানোর চেষ্টা কররাম, বিভিন্ন ধরনের ফাটা ফাতাইল আছে ইনোর মাঝে। আমরা আপনারারে একটু যদি দেখাই যে রং বেরঙর বিভিন্ন ধরনের আলপনা আঁকা, বিভিন্ন ধরনের ছবি আঁকা, বিভিন্ন ধরনের ইয়া আঁকা, তাইলে আপনারা দেখতা পারবা। খালি ফাটা ফাতাইল নায়, ফাটা ফাতাইলর লগে আর বিভিন্ন ধরনের মাটির যে জিনিসপত্র বা পাথরের তৈরি যে জিনিসপত্র ইনো আছে। আমরা এই দোকানের যে দোকানদার যিনি ব্যবসা কররা, আমরা একটু তান লগে মাতমু আর আমরা জানতাম চাইমু যে তান দোকানো কিতা কিতা জিনিস আছে। আপনার দোকানো কিতা কিতা জিনিস আছে? দোকানে আছে শিলপাটা, হামানদিস্তা আছে, এরকম অনেক জিনিস আছে পাথরের। এগুলা আপনারা কই থাকি কালেক্ট করেন এবং কিভাবে প্রসেস করেন? পাথরগুলো নদী থেকে আনা হয়, নদী থেকে আইনা হাতে কাজ করে তারপর মাল বিক্রি করা হয়। এটা এক একটা এই যে বড় কাজ করা যে ফাটাগুলা আছে, এগুলার এক একটার সাইজ কতটুকু বা ওজন কতটুকু? বড় যেটা, এটা হলো গিয়ে লম্বা হইলো গিয়ে 18 ইঞ্চি, পাশে 10 ইঞ্চি। এই যে কাজ করছেন বা এই যে আলপনা আঁকছেন, এটা একটা কাজ করতে আপনারা কত সময় লাগে? 40 মিনিট, আধা ঘন্টা এরকম লাগে একটা শুধু নকশাটা করতে। একটা কমপ্লিট ফাটা এবং ফুতাইল আপনারা কত বেচেন মিনিমাম? মিনিমাম বড়টা যদি দাম চাই 1200 টাকা, 1300 টাকা চাই, 900 টাকা, 1000 টাকা। ফাটা এবং ফুতাইল? ফুতাইল, শিলপাটা একসাথে। শিলপাটা এক। কেউ যদি আইয়া কয় যে আপনারা অর্ডারে বানাইয়া দেউক্কা বা নিজের মতো করে বানাইয়া দেউক্কা, নিজস্ব সাইজে, এটা করতা পারেননি? জি, জি, করা যায়, সময় লাগে। কতদিন সময় লাগে? 2-3 দিন সময় দিতে হয়। না, 2-3 দিন সময় তো আসলে দেওয়া সম্ভব না। ইনো তো সিলেটি যারা আছেন বা পর্যটন এলাকা যেহেতু, যারা আইবা তারা তো অবশ্যই ঘুরাত আইবা। জি, জি। তো এই সময় তো দেওয়া সম্ভব না। তো কম সময়ে নেওয়ার কোনো প্রসেস আছে না? কম সময় বলতে একদিন সময় দেওয়া লাগবে, কারণ নদী থেকে পাথর আনা লাগবে, পাথর বার করা লাগবে, কাজ কমপ্লিট করে তোলা লাগবে, তারপর আপনাকে দিতে হইবে। তারা ইনো কয়জনে ব্যবসা কররা? এই দোকানে? দোকানে আমি একাই, আমার আব্বু আছে। বুঝছি। আপনারা কত টাকা ইনকাম করেন প্রতিদিন? ইনকামের কোনো ইয়ে নাই, যেমন 3000 টাকা, 4000 টাকা বিক্রি করা যায় প্রতিদিন। শুক্র শনিবার মনে করেন 8-10 হাজার টাকা বিক্রি করা যায়, নাইলে আজকে মনে করেন 3-4 হাজার টাকা বিক্রি করছি, লোক কম। এখন তাইলে ব্যবসা একটু খারাপ যার? খারাপ। জি, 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 এখন খারাপ। দর্শক, সিলেটের ঐতিহ্য এই শিলপাটা আপনাদেরকে দেখালাম এবং এই দোকানে জাফলংয়ে আসার পরে যদি এই ভাইয়ের দোকানে আসেন, আপনার নাম কি? আমার নাম শ্রী সূর্য তাঁতি। সূর্য তাঁতি, এই সূর্য তাঁতি ভাইয়ের দোকানে যদি আপনারা আসেন, তাহলে এইখান থেকে আপনারা স্বল্প মূল্যে যে শিলপাটা কিনতে পারবেন এবং সিলেট থেকে যারা আসবেন তারারে কইরাম, তারা অবশ্যই এই দোকানে আইবা, আইয়া ভাইর লগে মাতিয়া তারপর দাম দর করিয়া কিনবা, আপনারার চাহিদা মতো ভাই আপনারার শিলপাটা বানাইয়া দিবা। আপনার দোকানের অ্যাড্রেসটা বলেন। মানুষ ওই যে বিজিবি ক্যাম্প, গুচ্ছ গ্রাম, পর ধরে একটা জাফলং ভিউ রেস্টুরেন্ট, এই রাস্তা ধরে সোজা দোকানটা।